আছে পানী। এইবোৰ চাওক। চব পানী হয়। এইটো লাগি নে, চব পানী, পানী। BOC-ত তেল ঢালিছিলোঁ, 200 টকা তেল ঢালি পেলাই মই BOC-ৰ পৰা অলপ পাৰ কৰি নি যাওঁতে গাড়ী বন্ধ হৈ গ'ল। কোনটো BOC-ত বনাইছে? এইটো, কি কয়, নাইৰা। নাইৰা BOC। কিবা কৈছে নেকি মালিকে? মালিকে নাজানে কয়। পিছত তেল খুলি পেলাই চাইছোঁ, পানী। গোটেই তেলখিনি পানী আছিলে নেকি? গোটেই আধা পানী, আধা তেল। এতিয়া কি কৈছে এতিয়া মেকানিকে? এতিয়া মেকানিক কৈছে, এইটো গাড়ীৰ চামান কেইবাটাও বদলি কৰিব লাগিব। আৰু BOC মালিকে কি কৈছে আপোনাক? BOC মালিকে কৈছে, এতিয়া চামান বদলি কৰি দিব কৈছে। চামান, তেওঁলোকে ভুলটো স্বীকাৰ কৰিছে মানে? কৰিছে। হা? কৰিছে। खाली सामान बदले से क्या होता है? गरीब आदमी क्या करेगा? আৰু पूरा আমাৰ गाड़ी बेकार हो रहा है, হাজিৰাটো গ'ল। गरीब आदमी उसमें क्या करेगा? দিনভৰ হাজিৰাটো গ'ল, আকৌ গাড়ী 2 দিন গেৰেজত থাকিল। আগতো হৈছে নেকি এনেকুৱা এইটো? এইটো আগতো ক'ব নাপাৰোঁ, আজিৰ সময়। वाले तो आगे गया तो झटके लेता है गाड़ी में, पानी निकला है पूरा कंप्लीट सगला गाड़ी में। कौन सा BOC से तेल भराया था? ये खटखटी वाला BOC से। NRC BOC से। पहले भी ऐसे कभी मिला है? नहीं, कभी नहीं मिला, आज तक नहीं मिला हमको, पहली बार मिला है ये। जब हमारा गाड़ी झटके लेने लगा तो हमने सोचा, देखा, पाइप निकाला तो उसमें सब में पानी निकला। मालिक से बात हुआ, बोलता है ऐसा कर देगा, ऐसा कर देगा, कुछ मानता ही नहीं है, हमारा चलान ही नहीं दिया उनने। बोलता है करवा कर देगा, गाड़ी भी सीज हो गया। हम लोग तो लेबर आदमी है। ये देखो ना, ये देखो सर, ये गाड़ी पूरा सीज हो गया इधर। सीज हो गया गाड़ी। नहीं जा रहा है इधर। खत्म करो तुम। गया पूरा गाड़ी बेकार हो गया। हम लोग फेरी वाला है, तिरपाल कम्बल बिक्री करता है, 4 बजे से निकलता है, लौट कर आया, आज का हर्जाना इसका कौन देगा? पूरा गाड़ी बेकार हुआ है हमारा। अभी पुलिस को नहीं बताया, इन लोगों ने गैरेज पे भेज दिया था कि गाड़ी ठीक कराओ, अब इधर को लेकर आया है। गाड़ी ठीक नहीं हुआ है, खाली पेट्रोल चेंज हुआ है। और हम लोग जो फेरी वाला है, वो इतनी दूर से यहाँ पर आया है, दो पैसा कमाने, 4 बजे, 3:30 बजे उठ के जाता है। अब बताइए, वहाँ से पैदल गाड़ी को लेकर आया, खींच के लेकर आया, इतना थक गया। और क्या आज का कौन देगा गिरा? सारा माल, पूरा गाड़ी इंजन सीज हो गया है। नहीं देखो, किक भी नहीं मानना है। किक भी नहीं मानना। कुछ भी नहीं मानना है इधर में, गिरा पूरा पानी है। और इन लोग के पास आया तो न्यू और कह रहे, "सरदार जी, तेरे को बदमाशी दिखाऊं।" Nelitum ladak KSA lapen Anti Corruption lap nelitum songni pen ladak Lahorijan along nelitum theklonglo je news along nelitum thekponlonglo. Atumi porphai anerlo malom mane la jangthu kethai pen amatsi la tanki along pen lang abangsi hala jangthu adim abangke lang abangsi dam-olo. Lasi labangso along apot abangke kisiman agari atum abangke engine seize lo pusi pulo. Lapen adhek to abangke akaprek kaprek lason damage lo pusi pulo. Lasi lason pulo tangte lake chokchelo. Lasi labangso aputhak abangke kopilo sorkar atum aphan tame ma government atum aphan tame choningri-lo abangke bon nangji pusi nelitum sitame hangponlo. Lapen labangso along atumi dak Bokajan along pen la civil SDO atum sitame vanglo pusi pu, lapen kaprek kaprek dak department atum sitame vanglo pusi pu, sitame kopi koson tong chivailo ne, lasi labangke action en nangpo pusi nelitum ahin pen sitame hangponlo. সংবাদ মাধ্যমতো আমি দেখি পোৱা গৈছে যে আপোনাৰ ভিডিঅ'ত আপোনাৰ পানীৰ পৰিমাণ বেছি, তেলৰ পৰিমাণ কম, পানী ওলাইছে। আৰু এই পানী কেনেকুৱা টেংকিত সোমাই ওলালে, সেই পক্ষ আমি মানে এতিয়ালৈকে উচিত তদন্ত হোৱা দেখা নাই। কালি আপোনাৰ খটখটি আৰক্ষী বিষয়াও আহিলে, আৰক্ষী বিষয়াৰ লগত তেওঁলোকৰ লগত আলোচনা হ'ল, কিন্তু আলোচনা পক্ষত আমি এতিয়ালৈকে দেখি পোৱা নাই যে এই তদন্ত কেনেকুৱা ধৰণৰ হৈছে আৰু এই টেংকিত আপোনাৰ কি ধৰণৰ কেনেকুৱা পানী সোমোৱা গৈছে। ইয়াত উচিত তদন্ত হ'বলৈ কাৰণে আমি উচিত তদন্ত কৰিবলৈ আমি বোকাজান মহকুমাৰ অধিপতিৰ ওচৰত স্মাৰক পত্ৰ দিয়া হৈছে আৰু অতি শীঘ্ৰে এই যেতিয়ালৈকে এই তদন্ত নহয়, আমি, আমাৰ দাবী, দুৰ্নীতি বিৰোধী যুৱ শক্তি অসমৰ দাবী যে এই BOCৰ আপোনাৰ পক্ষ আপোনাৰ বন্ধ হ'ব লাগে। আমাৰ সেই দাবী যে আপোনাৰ যিসকল গাড়ী এতিয়া তেল সোমাইছে, এই তেল সোমোৱা গাড়ীসমূহ ইঞ্জিন কিছুমানৰ চিল হৈছে, কিছুমানৰ ইঞ্জিন বেয়া হৈছে, তেওঁলোকেতো আপোনাৰ এইটো সম্পূৰ্ণভাৱে তেওঁলোকৰ লোকচান। আৰু যিটো চৰকাৰে আপোনাৰ মূল্য বৃদ্ধিৰ ওপৰত বৃদ্ধি কৰি কৰি গৈছে, তেওঁলোকৰ বৃদ্ধি হ্ৰাস কৰিবলৈ কোনো ধৰণৰ পদ্ধতি এতিয়ালৈকে গ্ৰহণ কৰা নাই। আৰু তেওঁ তাত আকৌ BOC পক্ষ মালিকে কি কৰিছে আপোনাৰ, আৰু তেওঁলোকে মূল্য, আপোনাৰ মানে BOC তেলসমূহত কি কৰিছে, পানী, আপোনাৰ পানীৰ লগত আপোনাৰ তেওঁলোকে সোমাই দিছে। এইটোত উচিত তদন্ত হোৱাটো আমি বিচাৰোঁ আৰু অতি শীঘ্ৰে উচিত তদন্ত হ'ব লাগে। আৰু বোকাজান মহকুমাৰ অধিপতিকো আমি স্মাৰক পত্ৰ দিয়া হৈছে আৰু প্ৰশাসনকো আমি অনুৰোধ জনাইছোঁ, এই BOC আপোনাৰ যেতিয়ালৈকে তদন্ত, উচিত তদন্ত নহয়, তেতিয়ালৈকে সম্পূৰ্ণভাৱে বন্ধ কৰিবলৈ আমি দাবী জনাইছোঁ।